오늘의 입덕 음식은 오븐 구이 치킨. 안녕하세요. 제가 다이어트를 하고 있는데요. 너무 치킨이 먹고 싶은 거예요, 진짜로. 그래서 고민을 하다가 기름기를 쫙 뺀 전기 통닭을 준비해봤습니다. 제일 건강한 통닭이 기름기 쫙 뺀 오븐 구이 통닭이 제일 좋으니까. 맞아요. 그러니까 다이어트들도 꽤 많이 먹어. 그래, 우리 다이어트 하는 거니까 오해하지 말아주세요. 다이어트 하는 다리 하나씩 뜯어볼까? 좋아. 너 린세 때문에 진짜 너무 뜨거운데? 그래? 배고프면 할 수 있어. 우와, 미쳤다. 너부터 쉽게. 너무 잘 익어서 뼈가 분리가 잘 됐어, 살이. 슬퍼요. 네, 할게요. 이따 여기 있는 거 더 드세요. 알았어. 맛있겠다. 맛있다. 이거야. 이거 먹으면 맨날 다이어트 할 수 있겠다. 다이어트가 이렇게 쉬운 거 아니야? 너무 맛있는데? 촉촉해. 정말요? 진짜 맛있다. 근데 너무 배고파서 음료수도 안 먹어. 괜찮아. 다이어트하는 사람은 이성을 잃어. 그니까. 다이어트를 독하게 하면 안 되겠죠? 그니까. 저는 날개를 좋아해요, 사실. 날개랑 목 이런 거 좋아해. 너는? 뭐? 나는 다리도 좋고, 나는 근데 뻑살도 좋아. 뜨거워. 뜨거워. 너무 맛있다. 난 이 소스 찍어 먹은 게 더 맛있어, 너는? 아니, 이거. 바꾸자. 나 매운 걸 좋아하는데 겨자에 매운 거 좀 잘 못 먹어. 와사비랑. 코 찡긋하는 거 있지? 안 좋아하더라고. 나 와사비 진짜 좋아하고. 역시 우리는 다 틀려. 그니까. 그래서 다 틀리지만 잘 맞는다. 여기 한 우리가 20분 정도 기다렸나? 근데 기다린 보람이 있는 것 같아, 그지? 그니까. 근데 우리 다음에 오는 사람이 약간 막는 느낌이었어. 저희랑 못 팔아. 그러니까 인기가 많나 봐요, 되게. 여기는 저희 집 근처에 있는 한나물 닭건터. 진짜 맛있어. 나 처음 먹어봐. 진짜? 이런 데가 더 맛있는 것 같아. 나는 이런 전기 통닭 너무 맛있어. 그래서 가끔 길거리에서 파는 거 있잖아. 혹해서 사. 맞아, 그 냄새를 못 참아. 맞아. 비주얼 봐. 맞아. 못 말리지, 이제. 음료수는? 트레비. 우리 너무 열심히 하는 거 아니야, 다이어트? 이러다가 홀쭉이 되겠어. 깜짝 놀라시겠어. 너무 안 보이는 거 아니야, 우리가? 너무 작아져서. 기다리는 먹고. 닭감자도 맛있어. 근데 진짜. 이건 살이 없지 않아? 그냥 이렇게 조금 있는 거 발라먹는 게 맛있어. 맛있어. 어떻게 이렇게 잘 굽지? 그니까. 요즘 나가서 약간 활동적인 거 하고 싶은데 너무 추워서 집에만 있는 게 아쉬워. 맞아. 너무 추워, 근데. 꽁꽁 얼어붙은 한강 위로 고양이가 걸어다닙니다. 돌을 던져봐도 끄떡없습니다. 필수야. 나는 원래 좀 외향적이라서 나가서 좋아하는 것도 좋아하고 혼자 구경하는 것도 좋아하고 이렇단 말이야. 너도 그렇지? 혼자 돌아다니는 거 좋아하긴 하는데 잘하진 않아. 진짜? 근데 나는 그렇게 하지 못해서 좀 아쉬워. 나도 혼자 노는 걸 좋아하는데 외향적인 거는 아닌 것 같아. 밖에 나가는 걸 너무 좋아하고 이건 아닌 것 같아. 혼자 뭐뭐 해봤어? 혼자? 영화 봐봤어? 아니. 볼 수 있어. 충분히. 진짜? 난 못하겠어, 영화는. 왜? 그냥 혼자서 할 수 있는 건 그냥 옷구경 정도? 그럼 별게 아닌데? 생각보다 별게 없는데? 쇼핑몰 먹는 거 어디까지 가능해? 먹는 거? 먹는 거? 응. 혼밥 다 가능하지? 근데 그러면 너 뷔페는 못해. 고깃집. 뭐 어떻게 고깃집을 말이 돼? 혼밥 다 가능하지. 가능한 게 아니야. 이거 혼자 잘 먹는 사람은 고깃집도 가고 뷔페도 가. 진짜로? 그래, 난 뷔페 가능한데. 뭐? 고깃집은 뷔페 가능하다고? 응. 말도 안 돼. 그럼 먹으면 되지 뭐. 근데 나는 해본 적 없잖아. 할 수 있다 이거지. 하고 말. 야. 못 믿어. 근데 고깃집은 구워주는 데만 가능해.
그냥 안 구워주면 내가 혼자 구워 먹기는 싫어. 뭐야? 공짜 뭐야? 왜냐면 약간 그럼 집에서 구워 먹지 이런 느낌? 뭐 얘기할 성질도 없고 굳이 혼자 가서 구워준 사람이랑 얘기하고 싶어서? 아니 내 힘도 에너지도 써야 되는 게 싫다. 근데 생각보다 혼자서 잘 노는 사람들 진짜 많아. 막 혼자 뷔페 갈 수 있다 하고 막 그런 사람들 많더라고. 난 못하겠어 근데. 너 혼자 잘 노는 거 아니야? 그래? 근데 못 노는 거야? 아예 못 먹진 않으니까 보통? 혼자서 약간 그냥 돈가스 먹으러 갈 수는 있어. 그래? 응. 그럼 너는 완전 초보 단계. 혼자 놀기 초보 단계. 근데 그럼 혼자 회전초밥도 갈 수 있어? 그럼 회전초밥을 안 좋아하는데? 좋은 이유다. 이번엔 파랑 먹어볼게요. 난 파 냄새 나서 싫어. 저 방구 냄새가 더 나. 너 왜 그래? 폭로해버리게. 왜 방구 냄새 폭로해? 나 방구 못 꼈는데? 너 그거 먹으면 너 입냄새가 더 많이 나. 매워. 그래? 좀 센가 봐. 응. 왜 이게 먹었어 아까? 응, 나 먹어. 나 이제 아주 잘 익었어요. 겨울에 하면 생각나는 음식이 뭐냐면 붕어빵. 음식 맞잖아. 역시 빵이네. 넌 뭐가 생각나는데? 난 대방어. 겨울하면 대방어야. 단 한 번도 대방어 생각난 적도 없어. 어떻게 생긴지도 몰라. 너 입맛이 너무 초딩이라서 그래. 맞아. 그치? 초딩이야. 회 이런 것밖에 생각 안 나는데 겨울하면? 회? 응. 제가 회를 싫어해가지고 저는 겨울하면 붕어빵, 호떡, 찐빵. 실세 아니야 그냥? 맞아. 근데 나 붕어빵집 진짜 못 지나쳐. 진짜? 응. 아까 어쩐지 이거 사러 갈 때도 계속 붕어빵 쳐다보더라. 다이어트 중이라 자제 중인데 진짜 급발진 갈 뻔했어. 겨우 진정시켰지 뭐. 역시 우리는 결제력이죠. 안에 찹쌀도 들어있네. 응. 여기 밥이 있고 밥이 차있어요. 제조주. 아 초밥처럼. 비록 넌 초밥을 싫어하지만 근데 초밥도 그런 거 있지. 익혀져 있는 게 올라가 있는 건 또 먹어. 초밥이 아니지. 초밥이지. 자 먹겠습니다. 초밥. 짠. 닭가슴살 초밥. 응. 다이어트다. 진짜 되게 인삼 맛이 많이 나. 같이 먹는. 근데 이렇게 먹으니까 닭가슴살 되게 맛있는데? 그치. 닭가슴살 맛있게 먹는 방법. 맛있는 소스를 찍어서 우리 되게 저당 강조했는데 이 소스는 저당은 아니고요. 닭가슴살과 이 초밥. 싫어. 진짜? 너가 먹은 닭가슴살 중에 뭐가 제일 맛있었어? 인메이트 닭가슴살 소세지가 진짜 맛있어. 그건 내가 진짜 이거는 닭가슴살 맞아? 이런 느낌이고 성분도 괜찮고 단백질 함량 높아서. 진짜? 응. 인삼이네. 우와. 그래서 썼던 건가 봐. 진짜 인삼 맛 났어. 이거 먹으면 괜찮을까? 이렇게 먹으라고? 먹어도 되는 거야? 응. 먹어도 되는 거지. 이런 거 먹는 거야 원래? 응. 이렇게. 어때? 써? 인삼 맛. 뭐 먹어? 자, 고마워. 자기 정말 힘들다. 그러니까 너무 오래 나지 말자. 맛있는 걸 먹어야 기분이 좋아져. 맞아. 마지막 쌈? 맛있어. 없네. 다이어트 해야지. 운동하러 가자. 다 먹었어요. 뼈밖에 없어요. 잘 먹었습니다. 잘 먹었습니다. 저희가 성공할 수 있게끔 응원해주세요.